ঠিক আছে, অনর টিঁয়া অনে খুব শিগগিরই দি ফেলাই। উনো না, বিয়াদব। বেশি হতা ন হইবা। তুই তাড়াতাড়ি লাশ ইবা লইয়েরে গিয়া যাগই, চিটাং মেডিকেল লই যাগই। এডে ফাট ফাট গরি বেগিন আটকে লইবা। ভাই, কি সমস্যা? ফাট টিঁয়া দি দিবা না, তোর লাশ দাফন গরি লাইবো না, বইয়েরে হাঁদি লাইবো না। ওমা, এবার হন্তেল্লা হতা হইতে লাগবো? হন্তেল্লা? আঁর ফুয়া যে তোর বন্ধু, আঁর ফুয়া তো মরি গিয়ে, তুই হইতার। ইয়ার টিঁয়াল্লাই আঁর ফুয়ার লাশ এবার ধরি রাখিবা নাকি? ও বাজি, কি আমি ওই সময় কেমনে টিঁয়াল্লা বলে? টিঁয়া উধার তুই দিয়া ন ফরিবা না? ও ভাই, মরি গেলে তো সীমা আরো মাফ গরি দে। আর তারপর তো তোরা মুসলমান, মুসলমান কেনে মুসলমানরে দাফন গইত্তে ন দিবে? আর 2-4-5 হাজার টিঁয়া অইলে মাফ গরি দিতাম, আর 2 লক্ষ টিঁয়া কেন গরি মাফ গরি মারো ভাই? বন্ধু, টিঁয়া ছাড়া লাশ দাফন গইত্তে ন দিবি। বল ভাই, যে কেউ এনে টিঁয়া ছাড়া দাফন গইত্তে দিতে। আড্ডি বেচি ফেলে, ডাইরেক্ট আড্ডি বেচি মোমবাতি বানাই, এমনি ন বুঝ পারলাম। না, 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 আইলে ন কইছো। অজনু, তুই কিছু হ না। ও বদ্দা, আঁই আস্তে আস্তে আঁর বদ্দার টিঁয়া হাম হাজ গরি না পরিশোধ গইজ্জুম। আঁর বদ্দারে এক্কান হনো গরি দাফন গান দি ফেলাইলে আঁই ব্যবস্থা গরি দিম না। 100 খান 1000 টিঁয়া অইয়ে দে, 1 লাখ টিঁয়া, 2 লাখ টিঁয়া, 200 দিন লাইবো। হতা হাম মরত গরিবি, 200-400 টিঁয়া পাবি, আর দিবে অইতো ন। আর একবারে টিঁয়া লাইবো। অবু, এক্কান দয়া গরছো না, দয়া গরছো না। আঁই দয়া গরি ন পারি, কিন্তু আঁই 2 লক্ষ টিঁয়া, 5000 টিঁয়া অইলে, 10,000 টিঁয়া অইলে মাফ গরি দিতাম। কিন্তু এদুন টিঁয়া কেন গরি মাফ গইজ্জুম? ভাই রে, তুই মাফ গরি দে না, আচ্ছা তুই মাফ ন গইজ্জু। আল্লাহর ওয়াস্তে তুই মাফ ন গইজ্জু, তোর এক টিঁয়া এক টিঁয়া সহায় দিতা লাগে। কিন্তু তুই একদিন তো তোর লগে চললু। একদিন না তো ইবার লগে আঁই ছোটবেলাত্তুন চলি নে, ইবা আঁর বন্ধু। আঁই ইতার গায়ে সুদি ন লাগাইতো, তোঁয়ারাত্তুন অসুখ বিসুখ টিঁয়া পয়সা লাগের হইয়ে দে, আরো 2 লাখ টিঁয়া লইয়ে দে। তাই 2 লাখ টিঁয়া দিলাম, সুদির দিয়ে ন দিলাম। আচ্ছা, ঠিক আছে, তোর সুদ দন করতো না, তোর আসল টিঁয়া তো, আসল টিঁয়া আঁরে দিবা লাগিব। আঁই দিয়ুম, দয়া গরি তুই আবার লাশটা দাফন গরিবার সুযোগ। আরে এখন দিবো, তুই লাশ দাফন গরিত পারিবা দে। বদ্দারে, তোর দুই কাই করি বদ্দারে। আর জামাই দাফন কাম করতে দাও। আচ্ছা, ঠিক আছে, ঠিক আছে, আঁই বুঝিত পারি। আঁর বন্ধু মানুষ, হতে দেবে ইয়ান। হ্যাঁ, আস্তে আস্তে সব করি। আস্তে আস্তে লই লইতো নয়তো। আসসালামু আলাইকুম। ওয়ালাইকুম। হ্যাঁ, ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। আল্লাহ তারে বেহেশত নসিব গরক। আঁর গার্ডিয়ান আছিল দে আঁর বদ্দা। ও, ওটা তো নাই। ইয়া, এখন তো হাইবে তো দাফন টাফন গরিবি। বাদে আগে টেঁয়া দি ফেলা, 5 লাখ টেঁয়া স্ট্যাম্প দিয়ে লই যে বাড়ি নিতে বন্ধক দিয়ে, টেঁয়া দি ফেলা বাদে। আঁই তারা টেঁয়া লই গেলে বাদে। তোরারে এক্কাবারে আলে দিলে মাফ গরি দি। তো, আবাজি, তে তো মারা গিয়ে, হ্যাঁ, তারাও তো টেনশনত পড়ি গিয়ে। টিঁয়াগুন পরে লেবেন দিরি বাদে। হেই বেটা, টেঁয়াগুন তুই দিয়ে দে না, তোর বাপে দিয়ে দে। আঁই টেঁয়া দিয়া গরি দিতাম, আঁই ব্যাংকত্তুন সিসি লইয়ারে টেঁয়া দিয়ে দিই। ও চাচা, আঁর বন্ধু টিঁয়া ফার, ন বুঝন? আঁর বন্ধু রাজি অই গিয়ে এক সপ্তাহ পর দিবো বুলি। তো অনে রাজি অই যন গিয়া না। আহা, আবার মাইয়াফোয়া কিল্লাই আঁর গলার মধ্যে চোর? আঁই মাইয়াফোয়ার বিয়া পছন্দ ন গরি। এখন বাদে মরইন্না মরি গিয়ে গই। আল্লাহর মাল আল্লাহ লই গিয়ে গই। আঁইও আল্লাহর হাছে দোয়া গরি, ইতারে যেন বেহেশতর মধ্যে নসিব গরো। সোনা মিয়া, সোনা মিয়া সাব, আঁরার জামাই, ইবাত্তুন টিঁয়া লইয়ে দে আঁরারে হাবাইয়ে, অনত্তুন লইয়ে দে আঁরারে হাবাইয়ে, বিপদে আপদে ঘরত্তুন লইয়ে, অনর টিঁয়া আঁরা ঘর বাড়ি বেচি ফারি, বা জিক্কেত্তুন ফারি ইক্কে দি ফেলাইয়ুম। আল্লাহর ওয়াস্তে আঁর জামাইয়রে দাফন কাফন গরিবার সুযোগ দন। আহা, না, না, দাফন টাফন তো অইবো, দাফন ন অইবো না। ইবা এরে কবরস্থানর মধ্যে দাফন গরিবি, ইনর ব্যবস্থা আঁই গরি দিয়ুম। এখন আঁর টেঁয়ার ব্যবস্থা না, এখন এক্কানা গরি দিয়ুম। ও বদ্দা, অনে তো জানন, টেম্পুর বাপ কেইল্লা মানুষ, অনর লগে কোনো চিটিং বাটপারি গরি ন মরে। আঁর ফুয়াও কিন্তু চিটিং বাটপার ন, অনে ভালা গরি জানন। আর এক্কানা সুযোগ দন, আঁর বউ যাতে। বাজে চিটিং বাটপার ন যে জানি। এই লেটে টিঁয়া 5 লাখ দি। নইলে চিটিং বাটপার অইলে আঁই এক টিঁয়া দিতাম না। এক টিঁয়া দিতাম। ওটা নিয়ে নে, ওটা ইশারা নিয়ে। তোরা হতা চিটিং বাটপার অইলে আঁই টিঁয়া দিতাম না। ভালা মানুষ, খুব ভালা মানুষ। আঁই 2 লক্ষ টিঁয়া দিয়ে দিয়া। ইয়া, ভাবির ইক্কা চাই রে, আঁই। বাবাজি রে, বেক্কুনে মাফ গরন না, মাফ গরন, লাশে হষ্ট পাদ্দে। ইবারে দাফন কাফন গরিবার সুযোগ দন। ইবা হঅ? ইবা টেম্পুর বউ আর ফুয়ার বউ। ফুয়ার বউ? ফুয়ার বউ তো একবারে হইচ্ছারা অই গিয়ে গই। ফুয়া চা অইয়ে না? না, না, ন আইছো। ফুয়া চা ন অইয়ে। বেশি হষ্ট হতা ইয়া মতারা গিয়ে ইক্কা চোখ জল বানালো। আল্লাহ, আঁর চোখ ইক্কা গিয়ে, আঁর গুনাহগিন মাফ গরি দিস। আঁর গুনাহগিন মাফ গরি দিস। ইয়া, ও বাবু, তুই হতে, ঠিক আছে। তুই যেত্তে হঅ, তুই যেত্তে হঅ। আঁর দিলর মধ্যে রহম জমি দিয়ে। আর তাছাড়া আঁর দিল অইলদে নরম দিল, বেশি নরম দিল। ও, আরিয়া। আঁই যাই, আঁই মসজিদর ইমাম সাবরে হই, মাইকর মধ্যে হই ফেলাইতো। আর আঁই এক্কা আলমগীররে হই, ওই কার্ড-টার্ড ইন এক্কা বানাই ফেলা। ওই চালা, চালা, খবর যা যা গরন ফরে ইন ব্যবস্থা গর। ইনশাআল্লাহ। আঁই যাই। ইনশাআল্লাহ। ও ভাই, তোঁয়ারা এক্কা ন হাইন্দো। আচ্ছা। ন হাইন্দো, ন হাইন্দো। ভাই, অসময়ে কিল্লাই গেলি গই? আচ্ছা, কতদিন অই গেল গই তুই ইয়া গইজ্জস দে? এক সপ্তাহ গতি অই গিয়ে, তোর হনো হবর নাই? না, কিত্তাম অইতো? কিত্তাম রে, কিত্তাম? কি গইত্তে মানে? যান ফরিবো না রে। তুই যাইবাল্লাই তো আইস্যি, আঁই কি হডে যাইর না রে, আঁই যেদ্দে ইতারার লগে দেহা গরিবাল্লাই। তোর হাম আঁই তো জানি, যাইম বুলি হইয়েরে আইয়স, এনে আর্মিক্কে এক্কান ফোন গইল্লে মত্তর দুঁর দি এনিক্কা যসগই। আঁই অইলাম দে ওডে এরিয়ার নেতা, আঁরে বিভিন্ন জনে বিভিন্ন ভাবে ডাহে, আঁত্তুন যা ফরে, যা ফরে দেখিলে, হারন আঁই সামনে ইয়াং বয়সত মেম্বার তেইম, ন বুঝোস, এতাল্লাই আর তোরে ধরে ফাড়াইলে, যার হাছে ফাড়াই ফাড়াই, এনে 500 টিয়া লই বই থাহস, 400 টিয়া লই বই থাহস, ওই লাস্টে যাইয়েরে আঁর বদনাম অয়। আঁই হন্ডিক্কা ন জানস, মাইনষে এক্কানা নরম গরি যেত্তে মাতিলে আঁই ইমোশনাল অই যাই। তুই ইমোশনাল অইলে তুই তো টিয়া লওয়া ফরিবো না ওডা। আর দেশর এলাকার মানুষ তো হরিমা গরিব বান্দা, তুই জানো। তুই ইয়ান বলে হে আঁত্তু কি অই যাগই, দিল ভাঙ্গি যাগই, আঁই আর ন ফারি। তুই ন ফারির গরিব মাইনষে তো টিয়া লস দে না। কি গইত্তে? তোরা না মাইনষে তো এডে ওই সমাজ নষ্ট গরি ফেলাস ওডা। আচ্ছা, আঁরা যাইম দে হডে একটু। আঁই যাইর দে, এন টেম্পুর বউর এডে। আচ্ছা বন্ধু, এক্কান জিনিস খেয়াল গইজ্জো নি, টেম্পুর মদত দি দি। টেম্পু তো আইজো উগ্গো বাইচ্চা ন, বউ হরিমা তো ইয়াং জেনারেশন। আঁত্তি এক্কা এক্কা হাঁটতে হাঁটতে না। সামনে তুই মেম্বার দিয়াবি। লাইন গরিত্তে ন চাইছি। লাইন গরিত্তে, তুই তো কি হওয়া গরি? আঁর চোগে ন দেহে লাইন গরি না নাকি বেলাইন? তুই তো মাথাত নাই ফান, মনে গরি আঁই হই দিরি, ন বুঝস কা? ন মাতিস, হ্যাঁ না, এরপর হনো, ফতে ঘাটে হনো ন মাতিবি। আচ্ছা। চুপচাপ আবে দে। আচ্ছা, ঠিক আছে। না, পরে মোটামুটি জ্ঞান গরিবি। ওই, আও বা, আও। হডে যদ্দে তুই? ওটা দোয়ানত যাইতে। দোয়ানত যদ্দে? ওই দিনে তো তোর ভাই মারা গেল। বেগ্গুনে মিলে জুলে হইলে টিয়া ফইসা উন দিবি। আজি উগ্গো সাপ্তা অই যারগই, হনো খোঁজ খবর ন লাইলি। ভাই, আঁর বদ্দা আছিল দে, তাই হনো হাজ হাম ন গরি। বদ্দার ফিছদি তাহি তাহি হনো মতে চলি। এহন তো আঁই ডেইলি হাম টুয়াইরে নে। যদি চক বাজার যাই না হালিয়া সময় হারাচ্ছি, আঁরে কেউ ন নে, দুর্বল মিক্কা দেই। ডেইলি হাম গরস বা মাসিক হাম গরস, জিন্দেগিত আঁর টিয়া ফুজাইত ফাইত্তি না। কারণ তোরাত্তুন এই ওই বেকাই মাছ দিবো, বেকাইর মতো গরি থাহস তোরা। অত্ত লন্ডা ছাল অই গিয়ে, হনো হাফ কমাই ন ফারে, চাস না। তো গরিব হতো, তো ন আছিল, তো টেম্পুরে মারি ফেলাই দে। টেম্পুরে ঠেলতে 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 টেম্পুরে মারি ফেলাই। ভাই, ছুটি সরি সরি হাই। আচ্ছা, যাই হোক, হতা ন হইস, হতা হন। আঁই তোর লগে হতা হইরে হনো লাভ অইতো ন। আঁই এক্কা তোর ভাবির লগে হতা হই চাই। তোর ভাবি কি গরিবো ন গরিবো, এক্কা last time phone দি চাই দিবি। কারণ তোর ভাইরে, তোরার সহানুভূতি দেহাইরে, আঁই কি দাফন গইত্তে দি। শোন, আমি এরও ম্যানেজ গইল্লাম না আঁই, নাকি নয়? তোর লগে হনো হতা হইরে আঁর লাভ অইতো ন। যা তুই হুক্কা যাওয়ার এক্কা যা। আঁই তারপর এক্কা যাই। এই নুরগিয়া, আয়। ও বাবু। ভালা আছো নি? জি, আছি, ভালা আছি। অনে ভালা আছন নি? আছি এমন। পয়লা নম্বর হতা অইল, মুরব্বি দেইলে সালাম দেওয়া ফরে। তুঁই আঁরে সালাম দিও না, অঙ্গে অঙ্গে। আঁর গরম দিল্লান শীতল অই গিয়ে গই। মানে গরম দিল নরম অই গিয়ে গই। 2 নম্বর হতা, এই টেম্পুয়ে মরণর ফরে তোঁয়ার তো রূপ যৌবন ফাড়ি ফাড়ি ফরের। চাচা, অনে ইগিন কি হন? অনে আঁর বাফর উয়াইন নে? আর তাছাড়া আঁই এহন সদ্য বিধবা। অনর মুখে তাইলে হতা ইন সাজে না। না, না, সাজে ন। এই মনত্তুন আই যার গই। তোঁয়ারে দেহনর ফরত্তুন অইতে ইয়ান আই গিয়ে গই। নইলে আঁই নিজরে নয়া দিন দেইলা দে নয় একবারে। আল্লাহর কাছে চাই যে আর চোখ দিয়ে নি কেন যা। কিন্তু গিয়ে দে কিয়া হই ন ফারি। না, যন ভালা। আর বিধবা, হদিন বিধবা থাইবে? তোঁয়ারা এই হইচ্যা মাইয়াফুয়া অক্কলর রূপ যৌবন ফাড়ি ফাড়ি ফরি যাইবো গই। ইনল্লাই বুলি ফুরুষ ফুয়ার দরকার। বিশেষ গরি আঁরার ডইল্যা ফুরুষ ফুয়ার দরকার। চাচা, আঁই এহন এইসব হতা উনিবাল্লাই রাজি ন। অনে মূলত কিল্লাই আইস্যন, যদি আঁর হরির হাছে আইতা হন, তইলে চলন গরত চলন। আহা, না, না, তোঁয়ার হরির হাছে কিল্লাই আইতাম? যিয়ান তুঁই সমাধা গরিত ফারিবে, তোঁয়ার হরি বুড়া মানুষ। ইতে এহন সমাধা গরিত ফাইত্তো। আঁই মনে গইজ্জি দি, আঁর জামাই মারা গিয়ে, অনে এলাকার মুরব্বি হিসাবে আঁরার খোঁজ খবর লইতো আইস্যন। কিন্তু অনে তো আঁরার খোঁজ খবর লইতো ন আইয়্যন। আরে খোঁজ খবর লইতাম আইস্যি দে, খোঁজ খবর। খোঁজ খবর লইতাম আইস্যি দে, আর খোঁজ খবর লইতাম আইস্যি দে। ন বুঝো হতা? অনর খোঁজ খবর ইয়ান আঁরা দেখির তো, হইক্কে খোঁজ খবর লইতে আইস্যন। উনো, আঁর দায়িত্ব দে এহন তোঁয়ারে উগ্গা ফাত্তস্ত গরন, মানে বিয়া দি ফেলন। কারণ বিয়া দিলে তুঁই উগ্গা সুন্দর গরি সংসার গরিত ফারিবা। তাছাড়া আঁইও চিন্তা গরির দে, আঁর তো ঘরর বউ। বুড়ো গিয়ে। বাস, আঁর জামাই মইজ্জে আইজো 10খান দিন ন যায়। এর ভিতরে অনে কেনে আঁরে এইসব হতা হইত ফারন? আচ্ছা, অনে আঁরে একদম সত্যি গরি হন চাই, অনর মূল উদ্দেশ্য কি? অনে কি হইবার লাই আইস্যন? আঁর মূল উদ্দেশ্য অইলদে, তোঁয়ার জামাই মরা যঅনর সমর মধ্যে আঁই 5 লাখ টিঁয়া ফাই। ওই কাগজপত্র গরিয়ারে কেউ ন লই। আঁই ভরা মজলিসর মধ্যে আর বিশেষ গরি ইয়ার মধ্যে মত রাখিয়ারে, তুঁই আঁর গাত ধরিয়ারে ফিরিয়ারে হইয়্যো দে, আপাতত এক্কানা সামাল দিতাম। তো আঁই আপাতত মানুষর মুখর মধ্যে এক্কান দিয়া দিয়নল্লা বুলি সামাল দি। তো সামাল আর হদিন ধরি রাইক্কুম? সামাল দিতাম লাইলে কিছু সামাল আঁত্তু ফাআ ফরিবো তো। সামাল মানে? অনে ন মতার সামনে বেক্কিন মাফ গরি দিয়ন? আহা, মাফ আঁই এনে গরি দি। আঁর কাগজে পত্র দলিলে মাফ অইয়্যে না। আর দলিলে মাফ অন ফইল্লে তোঁয়ার অঙ্গে আঁর অঙ্গে এক্কান দেওয়া নেওয়া গরা ফরিবো। আসলে বুঝিত ফাইজ্জো তো। আসলে যে মানুষ মতার সামনে মাফ গরিয়ারে আবার টিঁয়া ইন ফেরত চায়, তারপরে ইতে 10 দিনর বিধবার লগে এইল্লা গরি হারাপ আচরণ গরে, এই মানুষ যে কি অইত ফারে, ইয়ান আঁর জানা আছে। ঠিক আছে, অনর টিঁয়া অনরে খুব শিগগিরই দি ফেলাইয়ুম। বিয়াদব। আঁই চাই দিয়ুম। কেউ দেইক্যে নি? আঁই চাই দিয়ুম। আঁই চাই দিয়ুম কেনগরি টিঁয়া লন ফরে। তোরেও চাই দিয়ুম।